안녕하세요. 따라 하시면서 같이 배워보도록 하겠습니다. 오늘은 키네마스터로 한 줄씩 내려오는 글씨 또는 타이핑 글씨를 만들어 보겠습니다. 바로 시작하겠습니다. 키네마스터 웹을 실행하겠습니다. 새 프로젝트 터치하시고요. 프로젝트 이름이 나왔습니다. 제목을 입력을 하겠습니다. 화면 비율이 나왔습니다. 우리는 16대 9를 선택을 하겠습니다. 터치, 고급 터치 하시고요. 화면 채우기로 갑니다. 터치, 만들기 터치 합니다. 터치. 미디어 브라우저 프로그램에 나왔습니다. 여기서 영상을 하나 가져오겠습니다. 한 15초짜리 영상을 가져오겠습니다. 터치하시고요. 상단에 X를 터치하시면은 메인 편집 화면으로 갑니다. 터치. 여기서 아래 영상을 플레이 헤드 시작점에 놓고요. 글자를 입력하겠습니다. 레이어 터치하시고요. 텍스트 터치합니다. 전에는 이 키보드판을 이용해서 글자를 입력했는데요. 이번에는 여러분께 좋은 팁을 드리겠습니다. 마이크를 이용해서 글자를 입력해 보겠습니다. 마이크 터치하시고요. 이번만 허용 터치를 합니다. 따스한 햇살이 선물같이 느껴집니다. 선물 같은 하루를 그대에게 드립니다. 오늘도 좋은 하루 되세요. 이렇게 정확하게 글자가 써진 것 같습니다. 참 좋은 기능인 것 같습니다. 그러면 여기서 엔터 키를 이용해서 행과 행 간격을 늘리고 약간 수정을 해 보겠습니다. 행 간격을 엔터 키를 이용해서 늘리겠습니다. 다 된 것 같습니다. 확인을 터치를 합니다. 터치. 여기서 색상을 한번 넣어 보겠습니다. 색상 터치 하시고요. 여기서 저는 보라색을 터치를 하겠습니다. 터치. 다음에는요, 윤곽선 아이콘을 터치를 하겠습니다. 터치. 이네블 키시고요. 색상을 터치를 합니다. 흰색을 터치를 하시고요. 투명도는 100% 주시고요. 체크를 합니다. 터치. 그러면은 다음에는 확대를 해서 자리를 한번 잡아 보겠습니다. 이 화살표를 이용해서 확대를 합니다. 이렇게 잡아 봤습니다. 다음에는요, 아래 레이어 텍스트
타임라인을 복사를 한번 해 보겠습니다. 여기를 터치하시고요. 좌측 더보기 아이콘이 있습니다. 터치를 합니다. 터치, 복사, 터치를 합니다. 예, 복사가 됐습니다. 이것을 옆으로 이동을 시키겠습니다. 이것은 실습용으로 하나 만든 겁니다. 터치하시고요. 여기 가운데를 꾹 눌러서 이동을 합니다. 예. 다음에는요, 첫째 번 글씨를 터치를 해서 조절점을 이용해서 연장을 하겠습니다. 다음에는요, 두 번째 영상을 터치를 해서 조절점을 이용해서 연장을 합니다. 예, 메인 화면으로 돌아가겠습니다. 터치. 예, 다음에는요, 첫째 번 영상에 한 줄씩 내려오는 글자를 만들어 보겠습니다. 플레이 헤드 시작점에 놓고요. 아래 레이어를 터치를 합니다. 터치. 인 애니메이션을 터치를 합니다. 터치. 오른쪽에 아래로 닦아내기를 터치를 합니다. 터치. 예. 아래를 보시면요, 속도가 있습니다. 여기는 지금 1초입니다. 여기는 0.1초고요. 이것을 천천히 내려게 하려면요, 숫자가 커야 합니다. 숫자를 이동을 해 보겠습니다. 예, 3으로 놓겠습니다. 다시 되돌아 가겠습니다. 터치 하시고요. 터치. 한번 플레이를 해 보겠습니다. 터치. 예, 이렇게 됐습니다. 다음에는요, 두 번째 영상에 타이핑 글씨를 만들어 보겠습니다. 두 번째 레이어를 터치하시고요. 터치. 인 애니메이션을 터치를 합니다. 터치. 여기에 타이핑이 있습니다. 여기를 터치를 합니다. 터치. 예, 이것도 속도가 있습니다. 숫자가 커야지 천천히 글자가 나타납니다. 여기도 3으로 마치겠습니다. 다시 되돌아 가겠습니다. 터치 하시고요. 터치. 플레이를 한번 해 보겠습니다. 예, 그러면은 이번 영상에 효과를 주겠습니다. 효과가 타이핑 소리입니다. 이번 영상에 플레이 헤드 시작점을 맞추고요. 여기서 오디오를 터치를 합니다. 터치. 효과음 터치 하시고요. 에세 스토어에 가서 키보드 타이핑을 다운로드 받습니다. 터치 하시고요. 일반을, 좌측에 일반을 선택을 합니다. 터치. 아래 내려가시면은 키보드 타이핑이 있습니다. 예, 키보드 타이핑이 있습니다. 저는 다운로드 받았습니다. 여러분들은 다운로드 하셔가지고 받으시면 됩니다. 다시
되돌아가겠습니다. X 터치 하시고요. 방금 다운로드 받는 키보드 타이핑이 여기 있습니다. 여기를 터치를 합니다. 터치. 예, 두 가지 종류가 있습니다. 2초짜리 하고 17초짜리가 있습니다. 이것을 선택을 하겠습니다. 한번 들어보겠습니다. 예, 이런 소리입니다. 한번 더 터치를 하고요. 플러스를 터치를 하시면은 이 아래로 타임라인으로 들어옵니다. 터치를 합니다. 예, 들어왔습니다. 다시 X를 터치를 합니다. 터치. 플레이를 한번 해 보겠습니다. 예, 그런데 여기서 글씨가 다 써졌는데 타이핑 소리가 계속 납니다. 이것을 수정을 해 보겠습니다. 글씨가 나타납니다. 예, 글씨가 다 써졌습니다. 이 이후로는 소리가 나면 안 됩니다. 그러면은 이 부분을 삭제를 하겠습니다. 키보드 타이핑을 터치하시고요. 우측에 분할 아이콘이 있습니다. 분할 터치하시고요. 오른쪽 트림을 터치를 하겠습니다. 여기 터치하시면은 이게 삭제가 됩니다. 터치. 예, 삭제가 됐습니다. 다시 터치를 합니다. 터치하시고요. 플레이를 한번 들어보겠습니다. 재생 플레이. 예, 이런 영상이 만들어졌습니다. 다음에는요, 음악을 넣어 보겠습니다. 좌측 점프 아이콘을 터치를 합니다. 터치 꾹 누릅니다. 타임라인 맨 앞으로 가기 터치하시고요. 여기서 음악을 넣겠습니다. 오디오 터치하시고요. 여기에 여러가지 음악이 있는데요. 마땅한 음악이 없으시면요, 상점에 가서 다운로드 받으시면 됩니다. 저는 이 음악을 다운로드 받은 이 음악을 한번 터치를 해 보겠습니다. 터치. 한번 더 터치를 합니다. 예, 저는 이 음악을 사용하겠습니다. 플러스 터치를 합니다. 터치. 예, 아래 타임라인으로 들어왔습니다. X를 터치해서 메인 화면으로 가겠습니다. 터치. 예, 그리고 좌측에 설정 아이콘을 터치를 합니다. 오디오 터치 하시고요. 자동 볼륨 키시고 페이드 인 키시고요. 페이드 아웃 키십니다. 페이드 인은 음악이 서서히 커지는 그 부분을 이야기하고요. 페이드 아웃은 음악이 서서히 감소 줄어드는 겁니다. 다시 이 조절점을 이용해서 좀 줄입니다. 예, 이것도 이 정도 하겠습니다. 다시 좌측 상단을 X를 터치를 합니다. 예, 메인 편집 화면에 들어왔습니다. 여기서 플레이를 한번 해 보겠습니다. 터치.
예, 이렇게 한번 만들어 보았습니다. 오늘은 한 줄씩 내려오는 글씨, 또 타이핑 글씨, 또 마이크로 자막을 넣어보는 방법을 해 보았습니다. 이상으로 오늘의 강좌를 마치겠습니다. 감사합니다.